އަދި މި މުބާރާތުގަ މި އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ މައިދާން ޓީމުގެ ކުޅުމާ މެދުގަ. އެގޮތުން ދެ މެޗުން އަޅުގަނޑުމެން މި ވިންނަކާ އެއްކޮށް ފައިބައިގެން މިދިޔަ ޓީމް ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް ހިތްވަރާއެކު ފާހަގަކޮށްލަން ޖެހެނީ އަޅުގަނޑުމެންނަކީ މިދިޔަ އަހަރު މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމް. އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަނީ މި މުބާރާތުގެ ތަށި ދެވަނަ ފަހަރަށް ހޯދުމަށްޓަކާ އިންޝާﷲ ޓީމް ހުރިހާ ކުޅުންތެރިން ވެސް މި ތިބީ ހަމަ ތަށި ދިފާއު ކުރުމަށް ހަމަ ތައްޔާރަށް. އިނގޭތޯ؟ ދެން މި މުބާރާތާ މެދު އަޅުގަނޑު ދެކެން ހަމަ ވަރަށް ރަނގަޅު މުބާރާތެއް. ކުޑަހުވަދޫ ބޮޑު އީދު ފުޓްސަލް ޗެލެންޖް މި އިންތިޒާމްކޮށް މި ރާވާ ބްރަދާސް އެކަޑަމީއަށް އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މިފަދަ މުބާރާތެއް މިހާ ފުރިހަމަކޮށް އަހަރަކަށް ވުރެން އަހަރެއް މިހާރު މިދިޔަ އަހަރާ ބަލާފަ އަޅުގަނޑަށް ހަމަ އިތުރު ކަންތައްތަކެއް ރަނގަޅު ކަންތައްތަކެއް އެބަހުރިކަން ފާހަގަކުރަން. ހަމަ އަދިވެސް އުންމީދު ކުރަނީ އަންނަ އަހަރުވެސް ހަމަ މި މުބާރާތް ކުރިއަށް ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދިވެސް އެއްފަހަރު ބްރަދާސް އެކަޑަމީއަށް. އައްސަލާމު ޢަލައިކުމް. މި ދިޔަ ދެ މެޗުގަ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ކުޅެފައިވަނީ، އެ މެޗުތަކުގަވެސް ވަރަށް މޮޅެތި މީހުންނާ ދިމާވި، މޮޅެތި ދިމާވިޔަސް އަޅުގަނޑުމެން ހަމަ ވީހާވެސް ގަދައެއް ކޮށްގެން ހުންނާނީ ކުޅެވިފަ. ދެން އަޅުގަނޑުމެން އޮތީ އެންމެ މެޗެއް ބާކީ. ނަމަވެސް އެ މެޗުގަ އަޅުގަނޑުމެން ވީހާވެސް ވަރަކަށް ހިތްވަރު ކޮށްގެން މޮޅުވާނެ ކަމަށް މި ބަލަނީ. ހަމަ ވީހާވެސް ވަރަކަށް އަޅުގަނޑުމެން ކުޅުންތެރިން ވެސް ވަރަށް ފަޚުރުވެރިކަމާ އެއްކޮށް ކުޅެގެން ހަމަ އެބަ އުޅޭ މަސައްކަތް ކުރަން. މި އަންނަ މެޗު އިންޝާﷲ މޮޅުވާނެ ކަމަށް ބަލަނީ. ޝުކުރިއްޔާ.